ครับ วันนี้ท่านประธานก็แต่งตัวหล่อนะครับ เพราะว่า มากินร้านแม่จ๋าอีกแล้ว เป็นความรู้สึกว่าอยากมาต้อนรับแขกครับมื้อนี้ หลังจากเสร็จสิ้นภารกิจทั้งเลี้ยงงัวเลี้ยงควายแล้วก็ขึ้นมาหน้าร้านครับ มาต้อนรับแขก ลูกค้ามาให้ท่านประธานต้อนรับเนี่ยจ้า แต่ว่าตอนนี้ว่างเบิดทุกโต๊ะเลย แขกก็เที่ยวออกเที่ยวเข้าอยู่ครับพี่น้องครับ กะทำท่าเว้าเนาะ ยามแขกมาเขาบ่มาเนาะ อีพ่อจะไปกิน ว่างเบิดครับ ส้มตำ ตอนนี้ อีพ่อจะไปกินส้มตำแล้วก็โดนอีแดงถีบ จ้ะ จ้ะ ครับ ท่านประธานก็สิลุ้นว่าสิมีแขกโต๊ะใด รถคันใดคันแรกเข้ามาให้ท่านประธานต้อนรับครับมื้อนี้ อาจจะบ่มีเอาซะเลย หรืออาจสิมีอยู่ ขณะนี้เวลา 18 นาฬิกา 6 โมงแลงเนาะ เออ เอา เรามาว่าท่านประธานสิถ่าฮอด 2 ทุ่มบ่ เตรียมรับแขกเด้อเจ้า รถเบนซ์พุ้นน่ะ รถเบนซ์พุ้นน่ะ ป๊าด ไปค่ะ ไปต้อนรับค่ะ ท่านประธานได้รับแขกแล้วค่ะ ครับ ท่านประธานมารับเลย สวัสดีครับ ท่านประธานมารับแขกค่ะ สวัสดีครับ โอ้ย มีแต่คนน่ารัก ท่านประธานโชคดีจังเลย เชลล่า สวัสดีคุณตาแล้วเหรอคะ สวัสดีคุณตา เออ ท่านประธานทำคอนเทนต์อยู่ว่า จะมีแขกรถคันแรกที่เข้ามาที่ไร่นะครับผม ครับ สวัสดีครับ สวัสดีครับ ในที่สุดท่านประธานก็ได้ต้อนรับแขกค่ะ ทุกคน มาไหม อุ๊ย มีกระท่อมของเด็กด้วย นั่งโต๊ะไหนคะ เขาเห็นกระท่อมนะคะ เออ ว้าว ดูกระท่อมเลย ไปดูกระท่อมเลย เอานั่งโต๊ะได้ไหมอะ นั่งซุปมันต้องนั่งตรงกลาง มีซุ้มให้เด็กๆ เล่นด้วย ครับผม โอ้ ได้เลยครับ อุ่นไหมคะเด็กๆ จับหลอดไฟนะคะ โอเคไหม โอ้โห ตาแป๋วๆ เลย ท่านประธานเลี้ยงหลานนะ โอเค นี่ครับ หลังจากที่ต้อนรับแขกรถคันแรกเสร็จสิ้นเรียบร้อยแล้ว ย่าแดงแล้วไปหิวข้าวครับพี่น้องครับ อยากเป็นแขก อยากเป็นแขกให้ท่านประธานต้อนรับ ย่าแดงแล้วอยากเป็นแขกครับ ย่าแดงแล้วว่าอยากกินปิ้งไก่น้อย ใช่ละปิ้งไก่น้อย นี่ค่ะ อีพ่อ จ้า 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 ปิ้งใหม่ๆ มาหันนี้เลยค่ะ ป๊าดโธ่พี่น้องครับ ปิ้งไก่ตัวน้อยๆ น่ะแม่นบ่แม่นติ บ่แม่นค่ะ เป็นโครงไก่ ท่านประธานนึกว่าปิ้งไก่ตัวน้อยๆ ปิ้งไก่น้อยน่ะแม่ โอ้ เมนูเด็ดของแม่ครัวร้อนก็ได้ ค่ะ เอาสั่งส้มตำครับ เผ็ด ตำ นัวๆ ตำลาว เผ็ด ตำลาว เผ็ดนัวๆ มีปลาแซลมอนไหมล่ะ มีค่ะ โอ้ อยากให้ยายแดงกินปลาแซลมอนหน่อย บ่กิน เจ้าก็รู้ว่าข่อยบ่มัก เจ้าบ่ต้องไปสั่ง โอ้ เอาธรรมดา แม่น ปลาแดกตอน ธรรมดา โอ้ย เจ้าบ่จักธรรมดา จ้า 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 นี่ โอเค ค่ะ ครัวเล็กๆ ครัวเล็กๆ ของเรานะครับ นี่ มือตำค่ะ มือตำ ตำเผ็ดๆ นัวๆ จ้า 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 โอเคค่ะแม่ จ้า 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 นี่ครับ ตัวแทนแม่ครัวหัวร้อนนะครับ คนสวยคนนี้นะจ๊ะ มือสองรองจากแม่ครัวหัวร้อนของเรานะครับ เป็นมือตำ จ้า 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 ขอบคุณครับ ดีมาก ดีมาก สุดยอดแล้ว เธอน่ะ เก่งจังเลย โอ้ ก็สอนดีค่ะ จ้า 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 สูตรนี้ตรงกันเป๊ะๆ ค่ะ ผงชูรสตวงไว้แล้ว จ้า จ้า ได้รสชาติเดียวกันเป๊ะเลยครับพี่น้องครับ สั่นตัวมันเป็นสั่นล่ะ เนาะ ครับ ทำคนเดียวก็ไม่ไหว ค่ะ ก็ต้องมีคนช่วยเนาะพี่น้องเนาะ พาเราไปงานโรงเรียนลูกไปซั่นล่ะค่ะ อีพ่อ จ้า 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 นี่ปิ้งไก่น้อย ร้านแม่ครัวหัวร้อนของเราครับพี่น้องครับ ทีแรกท่านประธานคิดว่าเป็นไก่ตัวน้อยมาปิ้งเนี่ย บ่แม่นครับ แซ่บพี่น้องครับ แซ่บ มาเด้อพี่น้องเด้อ หลังจากที่ได้ต้อนรับแขกแล้วครับ กินข้าวแลงตัวท่านประธานกับเจ๊แดงครับ พี่น้องครับ เดี๋ยวแนะนำก่อน อันนี้ตำยังเป็นตำ ตำลาว จริง ตำธรรมดา แซ่บด้วยอ่ะ ข้อยบ่ได้อยากกินตำมันนั่นอันนี้ดอก ข้อยอยากกินตำ อันนี้ก็มีอยู่ประจำครับ แม่น ปิ้งไก่ครับพี่น้องครับ ปิ้งไก่น้อย โอเค ผัดหมี่เด้อพี่น้องเด้อ ผัดหมี่ก็มีอยู่ที่นี่ประจำตลอดครับ กินกับตำบักหุ่งพี่น้อง ครับพี่น้องครับ ก็ขออำลาพระจากพี่น้อง เจอกันคลิปหน้าเนาะพี่น้องเนาะ มาต้อนรับแขกก็ได้ต้อนรับแขกแล้วจ้า จ้า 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 ครับ พ้อกันใหม่คลิปหน้าจ้า สำหรับคลิปนี้สวัสดีค่ะ ครับ ครับพี่น้อง